ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานทองคำพาชม พามาเบิ่งพามาชมสะพานได้พี่น้อง สะพานแขวน สะพานแขวน สะพานสลิงน้อยๆ ได้นี่ น้อยๆ ได้นี่ นี่สะพานบ้านม่วงคำ ตำบลนาตาลได้ สร้างแปลงโดยยาคูถาได้สร้างแปลงไว้สะพานอันนี้ เดี๋ยวทางนี้ก็เป็นน้ำพุงพี่น้อง น้ำพุง น้ำพุงไหลไปทางเต่างอยพุ้นได้ ไหลทางเต่างอย อำเภอเต่างอยเลยนี่ น้ำพุง ทางเทิงนี่เป็นจะหอมได้ ทางใต้พุ้นสิกว้างได้ อำเภอเต่างอยพุ้นสิกว้างได้ นี่คือน้ำพุงบ้านม่วงคำ ตำบลนาตาล หน้าวัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาลแหละพี่น้อง อันนี้ นี่คือน้ำพุง ทางเทิงนี่ก็สิไปพุ้น น้ำพุงนี่สิไปทางอันบ้านกกดูกกกปลาซิวได้ สิไปเขื่อนน้ำพุงพุ้นแหละพี่น้อง อันนี้น้ำพุงอันนี้มาจากพุ้นล่ะ มาจากบ้านกกดูกกกปลาซิว นี่คือภาพบรรยากาศน้ำพุงบ้านม่วงคำ ตำบลนาตาล หรือว่ามาจากคำเพิ่ม หรือว่าบ้านกกดูกกกปลาซิวได้น้ำพุงอันนี้ ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานทองคำพาชม เอาภาพบรรยากาศอันนี้ สะพานสลิงมาให้เบิ่งพี่น้องนี่ คันน้ำหนักไผฮอด 100 โลนี่บ่เป็นตาความเด้พี่น้องเอ้ย ย่านมันขาด มันน้อย มันน้อย มันน้อยนี่ สร้างมาหลายปีได้สะพานนี่ สะพานแขวนนี่ ทางพุ้นก็เป็นต้นยางได้ ทางพุ้นสิเป็นต้นยางได้ เขาเจ้ามัดไว้ต้นยางได้ ทางพุ้นเป็นต้นยางได้ต้นหนึ่งได้ นี่ โอ้ เดี๋ยวพุ้นสิเห็นต้นยางพี่น้อง ต้นยางต้นหนึ่งได้ แล้วก็กลับมานี่ก็สิเห็นต้นยางได้ ทางหลังผมนี่ก็คือข้างก็เป็นต้นยางได้ นี่ เดี๋ยวมานี่ก็สิต้นยางนี่ นี่ต้นยางต้นหนึ่งได้ เขาเจ้าเข้าใจเฮ็ดได้ เข้าใจสร้างได้ มัดใส่ต้นยางพี่น้องเอ้ย นี่ก็คือสะพานแขวน บ้านม่วงคำ ตำบลนาตาล สะพานยาคูถาได้เป็นผู้สร้างผู้แปลง นี่คือสะพานข้ามน้ำพุงไปภูบักเงี้ยวพุ้นพี่น้อง สะพานนี่ สะพานแขวนนี่ เป็นตาย้าน เป็นตาย้านมานี่ก็ยังเสียวอยู่ได้พี่น้องเอ้ย ฮัก อยากได้คอนเทนต์พี่น้อง อยากได้คอนเทนต์สวยงาม สวยงาม บรรยากาศต้องท้าทายเนาะ ต้องมีการท้าทายเด้อมื้อนี้ มาขึ้นสะพานแขวนสลิงน้อยๆ นี่ เป็นตาย้าน เป็นตาย้านเด้ ทำค่าคือสิขาดในบ่ขาดเนี่ย นู่นพี่น้องนี่ นี่ยังทำค่าคือสิขาดวันหนึ่งเด้อนี่ มันเข้าสนิมนะเบิ่งดูนี่ เป็นตาย้านอยู่ในคำขาดพอแฮงพี่น้องเอ้ยนี่ นี่คือภาพสะพานแขวน บ้านม่วงคำ ตำบลนาตาลพี่น้อง ไผอยากขึ้นมา ไผอยากรู้จักก็มาขึ้นลองเบิ่งพี่น้อง มาขึ้นลองเบิ่งว่าสะพานนี่เป็นจั่งใด มันสิเสียวส่ำใดเด้ นี่คือภาพบรรยากาศสะพานแขวน บ้านม่วงคำ ตำบลนาตาล จั่งใดกับผู้ข้าก็ขอเว้ายุติการเว้าว่าจาพอส่ำนี้พี่น้อง นี่คือสะพานแขวน